สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้ ตอนนี้กำลังสิออกเมือนาพี่น้อง เพราะว่าสิเอาควายออกเมือนาเนาะ ก็เลยมาแวะเปิดคลิปอยู่ครัวพี่น้อง อยู่หน้าครัว เดี๋ยวสิมาถ่ายบรรยากาศอยู่ครัวให้พี่น้องเบิ่งจักหน่อย แล้วมันมีอันนั้นเนาะพี่น้อง มีฝุ่น มีเหอะ มีเหอะที่มันไหลมาเวลาน้ำขึ้นเนี่ยเด้พี่น้อง มันมาค้างอยู่ในครัวเนาะ หั่นเด้ ปาด น้ำเซบก ฝนตกเบิดมื้อเบิดคืน แต่หากน้ำเซบก สงสัยมันหากะตกพี่น้อง อันนี้เด้ บรรยากาศ หน้าฝนกะครึ้มๆ ฝนตลอดพี่น้อง ไป ตอนนี้เฮาสิเดินทางออกเมือนาเนาะ เอาควายออกไปกับอีแม่ แล้วเฮาก็สิเข้ามาพี่น้อง เพราะว่าน้องอ้นอยู่บ้าน บ่มีไผอยู่นำ เอาควายไปผูกไว้นา จ้างเขาจับเนาะพี่น้อง ควายครูจอยหั่นแหละเนาะ ควายอาจอย ที่เป็นควายดอนหั่นแหละ จ้างเขาจับพี่น้อง บ่ฮู้ว่าโตเท่าใดเนาะ อีแม่บอกว่าคันเขาจับได้ก็ให้เขาจับเลย ตอนนี้เขาจับแล้วเรียบร้อยแล้ว จับมื้อเช้านี้มั้งพี่น้อง ควายหั่นผูกอยู่โฮงเฮียนเนาะ จักโตเท่าใด ประมาณ บ่แน่ใจเนาะพี่น้อง ไปถามเขาเบิ่ง ไป เดี๋ยวเฮาสิย่างไปโฮงเฮียน แถวนี้ทางยังเป็นคอนกรีตพี่น้อง มันก็บ่ได้เปื้อน เดี๋ยวสิไปเบิ่งแถวนะ ทางเบื้องบ้านน้อยเนาะ ฝนตกแบบนี้คือสิเปื้อนคัก ทางเมือนาเฮา ไปพี่น้อง น้ำเซก็จะเริ่มขุ่นแล้วเนาะพี่น้อง ตอนนี้เฮากลับมาฮอดโฮงเฮียนแล้ว อีแม่กำลังจูง เอ้า ตัวนั้นมันคือบ่มีอันนั้น มันบ่มีเข้า โอ้ แม่มันตายแล้วพี่น้อง แต่นี่ลูกมัน น้องอันก็บ่ได้เห็นควายซุมดอนเถิงเนี่ยเนาะพี่น้อง ตั้งแต่แม่มันตายพุ้นก็รู้สึกว่าบ่ได้เห็นมันโดนเลย เออ ลูกมันใหญ่ปานนี้แล้วเด้อ ไปพี่น้อง เดี๋ยวเฮาสิรีวิวทางเลยซะ มื้อนี้เฮาย่างเนาะ หลังจากที่ฝนตกหนัก รีวิวทางเบื้องบ้านน้อยเนาะ ที่บ่มีคอนกรีต คอนกรีตฮอดแต่บ้านใหญ่พี่น้อง นี่เดี๋ยวสิให้พี่น้องเบิ่ง โอ้ย บ่ได้ใส่เกิบโบกมา ย่างยากเด้นี่ ป๊าด ทางเปื้อน เปื้อนคักพี่น้อง ทางเปื้อนแฮง ควายลูกมันน่ะ มันจะย้านเนาะ มันใหญ่พอสนเขาแล้วแหละพี่น้อง ต้องจ้างเขา จ้างคนที่เขาเคยอันนี้สนเนาะ ว่าพี่น้องเบิ่งทางฝนตก คันทางบ้านน้อยเป็นคอนกรีตอีกก็สบายอีกเด้นี่ แต่ก็บ่ฮู้ว่าสิจักปีเด้อพี่น้อง เพื่อสิได้ ทางนี้เป็นทางป่งเนาะพี่น้อง ทางไปนา ทางนี้ขี่รถไปบ่ได้ รถจักรต้องอ้อมไปเบื้องเทิง เพราะว่าน้ำมันก็เลิกเติบอยู่นี่ เมื่อวานนี้น้องอันขี่รถมากะไปข้างเทิงพี่น้อง ทางนี้ไปบ่อยากได้ แต่นี่ก็บ่ทันเลิกปานใด ยังขี่ได้อยู่ แต่เบื้องนี้นะบ่มีนะ ใส่เบ็ดเป็นตาถืกอยู่ได้พี่น้อง โอ้ ตัวน้อยๆ ก็สิซนเด้ โอ้ บ่แม่นหมู่มัน ไปพี่น้อง เดี๋ยวหน่อยก็ฮอดนา อยู่ทางหน้านี่แหละ พี่น้อง ตอนนี้ก็มาฮอดนาแล้วเนาะ ย่างมาไกลเติบ คือบ่เอาลงเบื้องนี้นี่ ลงไปบ่อนหญ้าหลายๆ ใช่ไหม นี่ เอาลงไปนี่ เอาไปหั่นละ เห็ดออกมาจาก ว่าอันเดอมั้ง เด็กพี่น้อง ไฮ่โตขาดบางแรกนี่เนาะ เป่งน้ำออกบ่ทันเบิด ไฮ่นี่แฮงน้ำหลาย ไฮ่นี่บ่ทันเป่งสัมปจัก ป้าหญ้าหลายอะดิ เจ้าขายเลย ที่สิขายให้ เจ้าในคลิปนี่เลย ตัวเท่าไหร่ นี่พี่น้อง ควายสองตัวเนาะ เจ้าขายแต่ปีกายพุ้น เท่าไรล่ะ จ้างเขาจับนี่ สิให้เขาซ้ำจ้างเขาหั่นแหละ เท่าไรล่ะ 300,000 ตัวหนึ่ง ตัวละ 300,000 กีบเนาะพี่น้อง เขาจ้างอันนั้นมันโซ่ 300,000 เขาจ้างเขาอันนี้ อีกาย ประมาณตัวละ 500 บาท 300,000 จ้างเขาอันนี้เฮาว่าจะเฮาละอีกแล้ว ควายเอื้อยจ่อยบ่สองตัวนี่ เบิดสอง ขายเด้อพี่น้อง ติดต่อมาโลด เจ้าขายเลยเนาะ ติดต่อมาหาน้องอันเลย เดี๋ยวสิขึ้นเบอร์ติดต่อให้โลดนี่ ผู้ใดสนใจ ขายควายดอนเฮานี่แหละ มันบ่มีคนเลี้ยงแล้วพี่น้องเอ้ย อีแม่ก็ แม่ม่านบ่ตัวนี้นี่ ม่านเด้ตัวนี้ อีแม่ลาวก็เลี้ยงบ่ได้แล้วพี่น้อง แม่มันก็เลี้ยงจนมันตายเด้พี่น้อง เพราะว่าแม่กกแม่เขานี่ตายไปแล้วเนาะ เพราะว่าสิบ่ขาย สิเลี้ยงให้มันตาย มันเป็นแม่กกแม่เขา มันก็ตายไปแล้ว ตัวนี้ก็ลูกมันเนาะ บ่มี บ่มีบ่อนติความงามตัวนี้ คันเป็นอยู่ไทยนี่พี่น้องเอ้ย ควายเผือกเนาะ ขายได้ราคาดีเด้นี่ โตงามๆ แนวนี้ พี่เป็นพี่ แต่อยู่ลาวเฮาเขาบ่ได้สนว่าควายเผือกควายหยังเนาะ ควายเผือกนี่อยากราคาถืกกว่าควายดำอีก อันนี้ก็ลูกมันนะมั้ง นี่ สองโต เดี๋ยวจักหน่อยสิจับของลูกมันเนาะ เออ เขามันงามอะดีพี่น้องตัวนี้ เขามันโค้งงามดี น้องอันก็ยังหากะเห็นควายนี่ งามปานนี้เด้อ ควายเผือกนี่ ใหญ่ปานนี้เด้อ สองโต ควายเลี้ยงมาแต่ผู้พี่น้องเอ้ย แต่คราวหลายปีแต่น้องอันยังน้อยพู้นแหละ มันออกลูกต่อๆ กันมาเลยเนาะ มันได้แนวมัน แต่ว่าแม่มันตายเลย เหลือแต่ลูกมัน คันขายสองโตนี่ก็เบิดแต่พี่น้อง ขายออก ก็บ่ได้มีสัตว์เลี้ยงเลย ไปพี่น้อง ตอนนี้ก็เอามาฮอดนาแล้วเนาะ ควาย คล้ายๆ คือแม่ดอนมันอยู่ตัวนี้ แต่ควายแม่ดอนเขาหัก ตัวนี้เขาบ่ได้หักเด้นี่ เขาก็งาม ขายอีหลีเด้นี่พี่น้อง สนใจติดต่อมาโลดเบอร์ ราคาเดี๋ยวค่อยลมกันเนาะ เพราะว่าน้องอันบ่จักว่าอีแม่จะสิตั้งราคาเท่าใด นี่สองโตนี่ ขายควายดอน ควายอาเนาะ รับเมือไทยแล้วบ่มีผู้ใดเลี้ยง บ่มีผู้ใดเบิ่ง แม่เบิ่งแล้วกะเฒ่าแล้วพี่น้องเอ้ย แม่ลาวบ่ได้เลี้ยงอิหยังเลย แต่ก่อนนี่แม่นี่เลี้ยงควายเลี้ยงงัว โอ้ย เลี้ยงเอาว่าซั่นพี่น้อง มา 2-3 ปีนี่แหละ อีแม่ลาวบ่ได้เลี้ยงแล้วเนาะ ลาวก็ยังวนนำมันอยู่ ไปพี่น้องเอ้ย เดี๋ยวเมือเถียง เขากะฝนตกฮ่ำเนาะ หลังจากที่บานไปมื้อนั้น ฝนตกฮ่ำเบิดคืนพี่น้อง พ่อน้องอันไปบานซ้ำอยู่ ไปบานซ้ำ เพราะว่าสงสัยเขามันฝนตกแล้วมัน ย่านมันบ่ทั่วเนาะ มันย่านมันไหลโฮมกัน ไฮ่ซุมนี้นี่ ไฮ่อันนี้ใหม่เด้นี่พี่น้อง ไถใหม่ ไถหว่างแลง เอ้ย บ่แม่น ไถแต่แลงวานนี่พุ้น แต่ก็บาน บานแหละ ฟ้าวบานพี่น้อง เขาเฮาออกหน่อเลยเด้ เฮาแซ่ มันหลายคืนนะ บานให้มันเบิดเนาะ ทีแรกก็ว่าสิบานแต่ซุมเทิงนั่นแหละ บัดนี้มันเหลือ มันเหลือหลาย ผัดเลยได้บานเบิดพี่น้อง อู้ ไฮ่นั่นก็เฮ็ด บัดนี้เป็นเท่าใดไฮ่ผู้ใดนี่ มี FC เนาะ คอมเมนต์ว่า ฝั่งไทยพี่น้อง เพิ่นว่าต้องเป่งน้ำออกให้มันเบิดๆ เฮาเป่งเบิดซุไฮ่หั้นแหละพี่น้อง แต่ตอนที่เฮาบานเฮาเป่งบ่ทันเบิดเนาะ เฮาก็เป่งน้ำออก ถ้าบ่เป่งนี่เน่าแน่นอน เพราะว่าเขาเฮาออกหน่อแหละ บ่คือข้าวดิบ เฮาบ่ได้หว่านข้าวดิบพี่น้อง เฮาแช่ แช่คืนหนึ่งเนาะ นาข้างๆ เขาก็แช่คือกัน ของเขาออกหน่อเบิดแหละ เฮาต้องเป่งน้ำออกให้มันเบิดๆ เพื่อว่ามันจั่งบ่เน่า คันยามหน้าแล้งหั้น นาตัวนี้มันเฮ็ดบ่ได้พี่น้อง มันบ่มีน้ำเฮ็ดนาแล้งเนาะ มันอยู่ไกลแม่น้ำ แล้วก็บ่มีคลองชลประทาน ออกหน่อแล้วเด้นี่พี่น้อง เห็นบ่ นี่เป็นเขาขึ้นมาเลย ไฮ่นี่นี่ เริ่มอันนี้ขึ้นมาหลายเด้ ซุมนี้บ่ทันมี อันนี้ต้องมาหว่านสามมันอีกเด้นี่ บ่ทันมีข้าว ฝนตกแฮงคืนนี้พี่น้อง ย่านข้าวที่เฮาหว่านซุมเทิงก็ไหลปนกันเบิด พี่น้อง ตอนนี้ก็ เฮาสิเอากรวยเข้าอันนี้เนาะ แล้วเฮาสิคล้องจับมัน เอาเข้าฮั้ว เฮาสิจับลูกมัน คล้องมันเข้าฮั้วแล้วจับมัน คล้องมัน ผูกแรงไว้ สิเมือแล้วเด้พี่น้อง ค่ำแล้วเนาะ แม่มันเข้า เดี๋ยวมันก็เข้า อ้าว เสร็จบัดนี้ ไปย่างอันนั้นเฉย ดึงลง ดึงแฮงๆ ปอกมันเข้า อ้าว มันก็ฉลาดเว้ย มันบ่ยอมเข้า เคาะ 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 นี่ จะมาแล่นไปเลยประจักษ์ ไป ยังเข้า นี่ เอ้ย อันนี้เข้าแล้วพี่น้อง เฮ้ย เพื่อสิเข้า เข้าไปคนหนึ่งก็ได้ อย่ามันอย่า อัดไว้ คล้องมันไว้เนาะพี่น้อง ย่านมันแล่นนะ มันบ่มีบ่อนไป ดึงมันมาผูก คล้องคอมันแล้วก็ผูกมันไว้ในถุงฮัง ผูกไว้บ่บัดนี้ ดึงมันบ่ได้ดอก มันใหญ่เลย มีแต่ผูกไว้ เกี่ยวมันใส่อันนั้นเด้อ เดี๋ยวผูกมันเด้อ ไว้มันคล้องกันกับหมู่เวลา พี่น้อง ตอนนี้เฮาก็จับเอาควายผูกแล้วเนาะ บ๊อบบี้ผูกมัน ไป บัดนี้เฮาก็สิเดินทาง พี่น้อง ตอนนี้เฮาก็ผูกควายแล้วเนาะ บ๊อบบี้จับมัน ผูกมันอยู่หน้าให้แหละพี่น้อง ตอนนี้เฮาก็สิได้เดินทางเมือเลย ย่างเมือพี่น้อง บ่ได้ขี่รถมา ย่างมาตอนไล่ควายมาแล้วก็เลยบ่ได้ขี่รถพี่น้อง เฮาก็สิย่างเมือ ไป แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้ละเด้อเนาะพี่น้อง ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้องที่เข้ามาติดตามรับชม น้องอันจะจบคลิปเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้อง สำหรับคลิปนี้ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง บ๊ายบาย